오븐이 없어도 베이킹이 서둘러도 제가 전보다 훨씬 맛있게 전기밥솥으로 카스테라를 만들 수 있는 저만의 비법을 전수해 드릴게요. 정말 부드럽고 촉촉한 카스테라예요. 레시피 또한 어렵지 않고 간단해서 쉽게 만들 수 있을 거예요. 편집 없는 풀 영상이고요. 더보기란에 챕터를 나눠놨으니 필요한 부분을 찾아보세요. 레시피와 미리 준비할 사항을 꼼꼼하게 읽어보세요. 전체 과정을 눈으로 익히세요. 준비됐으면 시작할게요. 따뜻하게 중탕한 계란을 모두 넣어주세요. 여기에 설탕, 물엿, 레몬즙을 넣고 거품을 올려줄게요. 물엿은 촉촉함을 담당하고 꿀이나 틀이 몰리는 동량으로 대체 가능해요. 레몬즙은 생략 가능하고요. 레몬즙을 넣어주면 머랭의 형태를 잘 유지할 수 있고 달걀의 비린맛도 줄일 수 있어요. 고속으로 세팅하고 거품 내기를 시작할게요. 지금은 고속으로 거품을 풍성하게 최대한 많이 내는 것에만 집중해 주세요. 크림색으로 부피가 2배 이상 커져 있고 거품기가 지나간 자국이 선명하게 보일 정도로 거품을 올려주세요. 이 단계에서는 거품을 최대로 올리는 것에만 집중할게요. 참고로 중탕은 60도 정도 물에 설탕이 녹을 때까지, 이때 계란의 온도는 36도에서 40도 정도 이렇게 진행하는 게 일반적이에요. 보통은 계란의 찬 기운만 빼면 설탕을 넣고 바로 거품을 내는 편이에요. 결과물에는 큰 차이가 없어 보여요. 미각이 예민해서 이런 차이가 확실하게 느껴지시는 분은 FM대로 진행하시면 되겠어요. 공리법으로 거품을 올리고 있지만 변리법으로 해도 괜찮아요. 두 가지 방법으로 만들었을 때 어떤 차이가 있는지 비교한 컨텐츠가 있어요. 위의 영상을 참고하세요.
이렇게 거품이 지나간 자리가 선명하고 농도 있게 보일 때까지 거품을 최대로 올려보세요. 이제 기포 정리를 해줄게요. 이 단계가 가장 중요해요. 거품이 곱고 균일하게 될 때까지 3에서 5분간 천천히 휘핑해주세요. 거품을 정리할 때는 축을 고정시킨 후 부드럽게 정리해주세요. 이 단계에서는 거품의 볼륨이 아닌 부드러움과 균일함에만 집중하세요. 최종 상태는 참고 영상처럼 윤기가 나고 불규칙한 큰 거품들이 모두 제거된 모습이에요. 상태 좋은 거품을 만들면 나머지 과정도 엄청 쉬워져요. 거품이 쉽게 꺼지지 않기 때문에 가루 재료를 꼼꼼하게 섞기도 좋아요. 완성된 제품은 결이 촘촘하고 부드럽게 나와요. 큰 거품을 꺼트린다는 생각으로 축을 직각으로 세우고 천천히 부드럽게 작업해주세요. 머랭 올리기 완성이에요. 볼륨 있고 전체적으로 윤기가 흐르고 거품기로 들어올렸을 때 흔적이 쉽게 사라지지 않아요. 박력분은 채쳐서 넣어줄게요. 원래는 미리 채쳐놓고 조금씩 넣어가면서 섞어주는 게 일반적이잖아요. 바로 거품 위에 채를 치면 거품이 꺼지기 때문인데요. 이 정도까지 품질 좋은 거품을 올렸다면 그냥 편한 대로 진행해도 문제가 없을 거예요. 좀 전에 얘기했듯이 거품을 제대로만 올려놓으면 다음 단계가 엄청 수월해져요. 이렇게 밑에서 위로 올려가면서 가루를 흩어내주세요. 반죽을 바닥에서부터 긁어서 뒤집듯이 섞어주세요. 섞이지 않은 가루가 반죽 안쪽에 남아 있을 수가 있어요.
다음 단계가 한 번 더 남아있기 때문에 과도하게 섞지 않아도 돼요. 날가루가 보이지 않으면 반죽을 멈추세요. 식용유와 미지근한 우유, 바닐라 익스트랙 일부를 덜어 균일하게 섞어주세요. 우유와 식용유를 바로 넣고 섞을 수도 있지만 서로 다른 물성을 맞추려면 불필요한 휘핑을 해야 하기 때문에 비효율적일 수가 있어요. 잘 섞였으면 본 반죽에 넣고 섞어주시면 됩니다. 반죽을 적극적으로 섞으세요. 간혹 거품이 꺼질까봐 소극적으로 조심스럽게 거품을 섞는 경우가 있어요. 단단히 거품을 올렸다면 과감하게 섞어도 거품이 쉽게 꺼지지 않아요. 이 정도까지 해야 하나 싶을 정도로 충분히 고르게 섞어주는 게 중요해요. 최종 상태를 보면 뭉친 가루가 보이지 않고 반죽이 윤기 있고 부드러워 보여요. 내 솥에 유산지를 깔아줄게요. 유산지가 없으면 식용유로 코팅하셔도 됩니다. 백미 일반밥 현 누름 영양찜이나 만능찜 기능을 선택하시고 40분으로 세팅하세요. 예열도 필요 없어요. 아주 간단하지요? 영양찜 취사를 시작합니다. 이제는 기다리면 됩니다. 취사가 완료되었습니다. 바로 밥솥에서 꺼내줄게요. 조금 식힌 후에 따뜻할 때 랩으로 감싸 하루 뒤에 먹으면 더 촉촉하고 맛있어요. 전장 모드가 시작되었습니다.
도움이 되었다면 구독, 좋아요 부탁드려요.